하겠습니다. 그래서 You can think. you may think. 드론즈 아 뉴 인벤션 but they were originally used 한 거야 used 당한 거야 그렇죠 but they were originally used 뭐뭐로써 as a 됐습니까? 나같이 you may think drones are a new invention. But they were originally used as military weapons. Okay, 그래서 they carried bombs during World War One and Two. But they carried bombs. Drones carried bombs. Drones carried bombs during World War One and Two. During World War One and Two. Hey, 그 다음에 시제가 과거니까 had a great 그렇지 advantages. 다 같이 drones had a great advantage. Drones had a great advantage. 그들이 필요가 없었대요. Since they don't need pilots. Okay. No lives were lost. 희생자가 없었다. No lives were lost. 심지어 그들이 공격을 받더라도 even if they were attack을 한 거야, attack을 당한 거야. 됐습니까? Drones had a great advantage. Great advantage. Since they don't need pilots. Since they don't need pilots. No lives were lost. Lives were lost. Even if drones were attacked. Even if drones were attacked. Okay, 여기서 since에 대해서 설명했습니다. 여기 since가 두 가지 뜻이 있다고 그랬는데, 여기서 무슨 뜻이다? 기억이 또 안 나죠? Because하고 같은 뜻이라고 했었죠. Because drones don't need pilots, no lives were lost, even if drones were attacked. 이런 문장이었고요. 그 다음에 계속해서 얘는 뭐 today겠고요. Drones가 use를 하는 거야, use를 당하는 거야. 그러면 today drones. Okay. 그러면 입장 바뀐? 어떤 시면 어떻다 하려면 그래 are used 그래서 드론들이 사용된다 drones are used everywhere 다같이 today drones are used 어디서 everywhere 다음 문장 드론들은 날씨를 관찰하거나 또는 하늘에서 사진 찍는다 그래서 데이가 뭐한다 Observe. 그렇지. They observe weather or take shots, take pictures. 어디서? In the sky, from the sky. 그 다음에 뭐뭐를? For the news. 다 같이. They observe weather. Or they take shots from the sky. Or they take shots from the sky for the news. 오늘날 드론의 이용 방법이죠. 옛날에는 폭탄 수송했고요. 지금은 이런 거 한다라고 얘기했습니다. 그래서 무슨 시제로 바뀌었어? 바뀌었죠. 오케이. 그 다음에 그들이 사람들을 화재에서 구출한대요. 그래서 데이가 뭐한대? Rescue people. 뭐로부터? From fires. 같이. They rescue people. From fires. 오케이. 그래서 Soon. 드론들이 심지어 착륙할 수도 있다. 드론스 may even 착륙하다. Land 어디에? On your doorstep.
됐습니까? 어디에? On your doorstep. 왜? 그렇죠. 피자 배달하다. Deliver pizza. 피자 배달하기 위하여. To deliver pizza. Soon, drones may even land on your doorstep. Drones may even land on your doorstep. 왜? To deliver pizza. 그러니까 드론들이 우리를 위해 많은 좋은 일들을 할 수도 있지만, 그래서 drones can do many good things. 왜? For us, but 어떤 사람들이 사생활에 대해서 걱정한대요. Some people are worried about이겠죠. Are worried about privacy. Drones can do many things for us. Many things for us. But some people are worried about privacy. About privacy. 그러니까 드론들이 어디든 날아다닐 수 있기 때문에 드론즈 since 참 뭐뭐이기 때문에 since 드론즈 can fly anywhere 그들이 몰래 카메라로 사용될지도 모른다. They may 자, they가 유주를 하는 거야, 유주를 당하는 거야. 그러니까 they may 뒤에 조동사 뒤에는 동사에 원형이니까 they may be used 왜 사람들 사진 찍다 take pictures of people 사람들의 사진을 찍기 위하여 to take pictures to spy as spy cameras 아참 사진 아 뭐야 몰래 카메라로서란 말을 빼먹었군요 그래서 그들이 몰래 카메라로서 사용될 수도 있다 they may be used as spy cameras 몰래 카메라로서 그 다음에 이제 사람들의 사진을 찍기 위하여 to take pictures of people 호락이 뭐야 여기 호락 없이 할때 명사 호락 P로 시작하는데요. 그렇죠? 그러면 사람 그들의 호락 없이 뭐뭐 없이가 뭐였어요? Without their permission. 됐습니까? 다같이 Since drones can fly anywhere. Since drones can fly anywhere, they may be used. 뭐로써? As spy cameras. 왜? Take pictures of people. 어떻게? Permission. 그들의 허락 없이. 오케이. 이런 것들이었고요. 그 다음에 계속해서 2. 오케이. 그래서 동물들이 즐기나요? Enjoy. Do animals은 안 읽었고요. Do animals enjoy music? Do they enjoy music? According to a science, according to a study, the answer is yes. 됐습니까? 네, 그다음 계속해서 but, however, animals don't enjoy the same kinds of music that we 자, 여기서 중요한 건이 대시 지금부터 무슨 시사 어떤 시 시작하겠다는 사인으로 쓸수 있다 그랬죠. 우리가 즐긴다인데 우리가 즐기는 됐어요. 중요하죠, 이거. 매우 중요합니다. 다시 however. Animals don't enjoy the same kinds of music that we do. The same kinds of music that we do. 그러니까 that we enjoy 대신 왔다 그랬고요. 다음 계속해서 이것은 동물들이 가지고 있기 때문입니다. This is since로 바꿔 쓸수 있다 했죠. This is because have 무엇을 갖고 있어요? 여기는 other가 아니고 이거죠. Different hearing range. 뭐와는
from people, humans. 됐습니까? This is because animals have. Because animals have a different hearing range. 누구와 구분되는? From humans. 됐습니까? 이거 다 없애야 되네, 참. 바빠서. 예를 들어. 인간과는 다르게. 뭐뭐처럼. 뭐뭐와는 다르게. Unlike humans. 어떤 동물들이 더 좋아합니다? Prefer music. 그러니까 잘했어요. For example, unlike humans, some animals prefer high-toned music. Prefer high-toned music. Okay. 최근에, recently, a musician named David T. Composed. A musician named David T. Composed. What? Music은 셀 수가 없죠. 고양이들을 위한 음악? Music for a cat. 고양이들을 위한 음악? Music for a cat. Music은 셀 수 없는 명사죠. 만약에 song이었으면 a song for a cat겠지만 다 같이 recently. A musician named David T. Composed. A musician named David T. Composed. Music for cat. Okay. 그 다음 계속해서 그가 녹음했습니다. He took what? A purring and chuckling sounds. Okay. 어떤 고양이들이 만든다. Cat make. 고양이들이 만드는 That, catch, make. 또 사용됐죠. 누가 뭐 한다를 누가 뭐 하는 만드는. 그리고 and. 그것들을 뭐를 뭐로 만든다. and. 시제가 과거니까 and. turned what? turned what? turned okay. 이건 어쩌고? turned them. 무엇으로? A를 B로 바꾸다. 그렇지. turn A into니까 into music. 됐습니까? them은 뭐 대신 왔다 그랬어? the sounds. the purring and suckling sounds. 를 into music으로 바꿨다. 다 같이 he took the purring and suckling sounds. purring and suckling sounds. 이런 sounds인데 어떤 that cat make를. 그리고 뭐 했다? and turned them into music. 오케이. Okay, 그래서 누가 뭐 했을 때네요. When cat가 시제가 listened to Tay's music. 오케이. Okay, 그들은 침착해졌다. 시제가 과거니까 계속해서 오케이. Okay, 되다 become 되었다 became 어떤 상태? Relaxed 또 되는데 C로 시작하는 calm, calm이 아니고 calm 되려면 L하고 A가 바꿔야죠. calm, L이 소리 안 나고요. 다같이 When cat listened to Tay's music, When cat listened to Tay's music, they became calm. They became calm. 그리고 머리를 문질렀대요. And rubbed 무엇을 their heads를 어디다 갖다 대고. 그렇지. against the speakers. 됐습니까? 이거 against 여러분들 계속해서 어려워했었습니다. Okay, 다 같이 they became calm. They became calm and rubbed their heads and rubbed their heads against the speakers. Against the speakers. 네, 이것이 의미합니다. this겠지? This means. 그다음 완벽한 문장을 겁만드네요. that they 시제가 liked the music. 됐습니까? 이러한 행동. 됐습니까? 침착해지고, this가 의미하는 건 그들이 침착해지고, 그리고 스피커에 갖다 대고 머리를 문질렀다라 는 것 대신 왔다 했어요. 오케이. 다 같이. This means that they liked the music. That they liked the music. that은 여러분 이제 두 가지를 더 추가해서, 아, 한 가지를 추가한 거죠. 겉 만드는 that도 배웠고, 이건 겉 만드는 that이고. 어떤 시 시작하겠다는 뎃도 있기 때문에 뎃을 구분할 줄 알아야 된다 했습니다.
오케이. 그래서 so 음악은 인간들만 위한 것이 아니야. Music is no longer just for humans. No longer 더 이상 아니다라고 알아들어야 했습니다. 다 같이 Music is no longer just for humans. No longer just for humans. Music is not for humans 하면 음악은 그냥 인간을 위한 게 아니다 이렇게 돼버리고요. 음악은 인간을 위한 게 아니다가 아니고 더 이상 아니다 하려니까 not 대신에 not과 비슷한 뜻인 no longer를 넣었다라고 설명드렸고요. 그것은 또한 음악은 또한 동물들을 위한 것이다 이도 하다. It is for animals too. 그렇습니까? 헤이, 아마도 미래에는 maybe in the future. 음악 채널과 연주 애들이 있을 것이야. 뭐뭐가 있을 거라고 하고 있죠. 뭐가 있을 거라고 하고 있죠. There will be 미래 시제니까 there will be music channels and concerts. 누구를 위한? For animals. 그러니까 maybe in the future. Maybe in the future. 있다라는 표현 여러 개가 있대요. There are music channels and concerts. There are music channels and concerts for animals. 오케이. 그 다음 계속해서 이제 다 하고 나서 여러분들 고쳐보세요. 오케이. 4-2 했고 그 다음에 4-3 오케이. 그래서 준비됐죠? 요즘에는 Nowadays 누가 뭐 하지 않는다? Just care about 무엇을? Taste 됐습니까? 오케이. 케이크가 어떤 맛이 나니? 라고 직접 물으면 How does a cake taste? 라 했죠. 자, 이 부분을 케이크가 어떤 맛이 나는지라는 것으로 바꾸니까 묻지 않는 느낌이니까 여기에서 원래 튀어나왔던 does를 다시 집어넣은 거야. 근데 얘를 직접 묻는 말로 바꾸면 How does a cake taste? How does it taste? 였는데, how it taste로 바꾼 거야. 이런 설명도 했었죠. 그게 거기 어디 있습니다. 여러분들이 풀어본 시험 문제. 묻는 느낌이 들게 만들었다가 다시 다른 문장 속에 넣으려니까 묻는 느낌이 들지 않게 다시 바꾸는 거. 오케이. 그 다음 계속해서 그들이 신경 쓴다. They care about how it looks as well. 자, 그것이 어떻게 보이나요? 이 부분만 집중해서 다시 보면, 그것이 어떻게 보이나요? 라고 직접 물으면, look, 그렇지. How does it look? 하면 직접 묻는, 그게 어때 보여? 라고 직접 묻는 거고요. 그걸 다시 문장 안에 넣으려니까 묻지 않는 느낌으로 다시 does가 이 속으로, 여기에 나왔던 does가 다시 들어가는 거야. How it looks 하면 그것이 어떻게 보이나요? 라고 직접 묻는 게 아니고, 그것이 어떻게 보이는지라는 것이 됐다는 얘기고요. 오케이. 그 다음 계속해서, 뭐, 그래서 쏘겠죠. 케이크들을 디자인하는 것이 되어 왔다. Designing cakes has become. 자, 이거는 나중에 현재 완료 시제라고 배우게 될 건데요. 일단, has become. 그 다음에, 뭐뭐 들중 하나. One of the most popular jobs. One of 뒤에는 이런 거 와야 된다 해서 복수형. 다 같이, Designing cakes has become. Designing cakes has become. One of the most popular jobs. Most popular jobs. 그 다음, 그들이 시작한다죠. 그래서 케이크 디자이너즈가 뭐 한다? 스타트한다, 비긴한다. 뭐뭐 함으로써, 뭐뭐 함으로써는 by doing이라 그랬어. 그러면 더 많이 알아가다. 그렇죠. learn more죠. 그렇죠. 많이 알아가다. learn more. 더 많이 알아감으로써 by learning more. 무엇에 대하여? 그들의 고객들에 대하여? About their clients. 다 같이 cake designer starts. Cake designer starts by learning about, by learning more about their clients. By learning more about their clients. 뭐뭐와 같은입니다. 이제 뭐뭐와 같은 like도 되고 such에도 되죠. Like their interests and hobbies. 그러니까 오케이. 그래서 그들의 관심사나 이런 것들 like their interest and hobbies였고요. 그다음에 그런 다음 한 글자죠. Then 그들이 사용한다. They use 무엇을
this personal information. 뭐 하기 위하여? make 말고 c로 시작한 그거 썼죠. to create unique cakes. 됐습니까? to create unique cakes. 뭘 보통 생일이나 결혼식을 위하여? usually for birthdays or weddings. 됐습니까? then they use this personal information to create unique cakes. To create unique cakes, usually for birthdays or weddings. Usually for birthdays or weddings. Okay, 그래서 뭐뭐 할 수도 있다네요. 이 케이크들이 될 수도 있다. These cakes can be, maybe. 그 다음에 뭐뭐의 형태로 in the shape of people or places or object. 물체, object. 다같이 these cakes can be in the shape of people, places, or objects. People, places, or objects. 자, 선생님이 오늘 뭐야 지난번에 시험 치기 전에 여러분들한테 뭐 하라고 그랬어요? 복습하고 오라고 그랬죠? 그렇잖아. 시험 치기 전에 유닛 1 전체적으로 복습해라는 게 이걸 하고 오라는 얘기였는데 아무도 안 한 것 같아요. 다음, 예를 들어 오케이. 만약 고객이 음악가라면 if the is a musician. if the client is a musician. if the client is a musician. 그 케이크는 기타처럼 보일 수도 있다. the cake might look like a guitar. 어떤 것처럼 보이다 할 때 look like 쓰죠. 다 같이 for example. If the client is a musician, if the client is a musician, the cake might look like a guitar. The cake might look like a guitar. Okay, 그 다음 너 관심 있니? 뒤에 오는 전치사는 be interested in. 그 다음에 cake designer 되는 것. Becoming a cake designer. Are you interested in becoming a cake designer? becoming a cake designer. 됐습니까? 뭐뭐 하다에 ing 붙이면 뭐뭐 하는 것 될 수 있다라고 얘기했던 거. 그렇다면 then 명령문 보아라. watch some videos. 무엇에 대한? okay. 케이크 디자인 하다. design cakes. 디자인 하는 것. designing cakes. 케이크 디자이닝 했네요. 이상하게 됐어요. 오케이. 어쨌든 그 다음에 유튜브 뭐뭐에서 그러니까 전치사 on YouTube or TV 됐습니까? Then watch some videos about cake designing. Then watch some videos about cake designing. 어디서? On YouTube or TV. 오케이. 그것이 너에게 줄 거야. That will give 누구에게? 유에게. 무엇을? ideas on idea 잖아 on idea of what the job is like 뭐 what the job is like 자 직접 물어보겠어요 그 직업은 뭐 같니 what is the job like 그 직업은 무엇과 같습니까 라고 직접 물으면 뭐 what is the job like 근데 묻는 느낌 없어야 되니까 다시 What is it? 했던 걸 What it is로 바꾸고 있죠. What is it을 What it is로 다시 바꾸고 있습니다. 오케이. 만약 네가 결정한다면 결정하다. 그렇죠. If you decide 전문적인 케이크 디자이너 되는 거 To become a professional cake designer 됐습니까? 오케이. 이제 명령문이죠. 요리 학교로 가라. Go to a cooking school or looking for, look for죠, look for, or find a baking program. 됐습니까? If you decide to become a professional cake designer, to become a professional cake designer, go to a cooking school. Or find a baking program. Or find a baking program. 이런 것도 봤고요. 여기까지가 유닛 1이었나요? 네.
그렇죠? 기억도 안 나죠. 어디까지가 뭐 복습을 안 했으니까 어디까지 유닛 원이었는지 뭐 물어봐도 대답 못 하는 건가요? 그러면 고쳐 보세요. 틀린 것들. 일단 저 originally 원래 어디 나왔더라? They were 그들은 원래 사용됐다 이런 거할때 나왔죠? They were originally used 뭐로써 아 뭐였더라? 그렇죠. 군사 무기로써 할때 나왔죠? As military weapons 할때 나왔죠. 그다음에 range는 범위 뭐할때 나왔더라? Hearing range 할때 나왔죠. 청각 영역 범위. 그다음에 military 군사의 군대의 군사적인 밀리터리의 군사의 군대의 그다음에 recently 최근에 였고요. attack 공격하다 본문에는 심지어 그들이 공격받았을 때도 이렇게 나왔죠. even when they were attacked 그랬습니까? 공격을 당했다라는 표현이기 때문에 입장밖에 없듯이 그다음에 채널은 뭐말 그대로 채널이죠. 퍼미션은 뭐였어요? 허락이죠. 뭐할때 나왔더라? 그들의 허락 없이 할때 나왔죠. 그들의 허락 없이 퍼미션, without their permission. 그렇습니까? Nowadays 요즘 최근에 같은 얘기죠. Nowadays하고 recently하고 같은 말이라는 것도 알아두시고요. 그 다음에 fire를 명사로서의 뜻을 쓰란 말이야. fire 뭐예요? 불, 화재죠. 불이란 뜻일 때는 셀 수가 없지만 화재란 뜻일 때는 셀 수가 있습니다. 그래서 그들은 사람들을 구조한다. They rescue people. 뭐로부터? From fires. 이렇게 나오죠. unique. 독특한. 특별한. 그래서 unique는 어디 나왔더라? 그렇죠. To create unique cakes. 덩어리에 있었죠. 나 독특한 케이크를 만들기 위하여 할때 나왔죠. 그다음에 lose는 잃어버리다도 되고 지다도 되죠. 잃어버리다 하고 지다는 다른 뜻인데 lose가 다 갖고 있습니다. 이거 어디 나왔더라? 어디 나왔지 lose는? 안 나왔던 것 같은데. 그다음에 object는 사물, 물체, 물건, 물체, 사물. 물건 어디에 나왔냐면 사람 장소 또는 물체의 형태로 할때 나왔죠. 그쵸? 그게 뭐였더라 영어로? In the shape of people, places, or objects 할때 나왔고요. land가 동사로 사용됐죠. 오케이 뭐 하다? 착륙하다. 명사로서 무슨 뜻도 있어요. 땅이란 뜻도 있죠. 땅이나 나라란 뜻도 있죠. 디즈니랜드, 디즈니 나라. 오케이. Land on your doorstep 할때 나왔어요. 오케이. 그 다음에 personal. 개인적인. 개인정보가 그래서 뭐였어요? information. 됐습니까? 오케이. 그래서 뭐 그들은 사용한다. 뭐 개인정보를 독특한 뭐 케이크를 만들기 위하여 할때 나왔고요. 그 다음에 study가 명사로서의 뜻을 말 쓰란 말이죠. N이라고 써 있으니까. 그래서 명사로서 뭐? 연구. 공부. 그래서 어떤 연구에 따르면 할때 나왔죠? 어떤 연구에 따르면 according to a study. 물론 동사로 쓰이면 뭐 하다? 공부하다죠. 그다음에 advantage는 장점, 유리한 점. 뭐할때 써였냐면 drones는 많은 장점들을 가지고 있다 할때 썼습니다. drones have many advantages 할 때. 오케이. 자, 이번에 거꾸로. 그래서 관심사 interest였죠. 오케이. 그래서 그들의 관심사나 취미와 같은 이란 토막 속에 들어 있었어요. 그들의 관심사나 취미와 같은 like their interest and hobbies 할때 나왔고요. 그다음에 무기는 weapon. 오케이. 그래서 전쟁 무기로서 군사 무기로서 사용되었었다 할때 나왔어요. 전쟁 무기로서 as military
weapons 할때 나왔죠. 그 다음에 정보는 information. 그래서 개인 정보가 뭐였어요? information. 그 다음에 폭탄은 bomb. 그들이 폭탄들을 운반했었다 할때 나왔죠. They carried bombs. 그 뭐뭐 동안 할그 뒤에 붙어서 during World War 1 and 2할때 나왔고요. 오케이, B가 소리 안 나고요. 그 다음에 보통 usually. 그 다음에 목숨, 생명, life. 그쵸? 오케이. 그래서 이거의 복수형이 뭐예요? life의 복수형은? 그쵸? lives죠. 복수형은 lives인데, 이거 생긴 게 뭐하고 똑같이 생겼냐면, he lives하고 똑같이 생겼죠. 이거 읽는 거 가지고 시험 문제 많이 나옵니다. life의 복수형이면 뭐라고 읽어야 되고, lives고, 살다의 3인칭 단수형이면 lives 해야 된다는 거. 오케이, 그래서 그 어떤 생명도 뭐 손상되지 않았다, 없어지지 않았다, 이런 뭐 없어지지 않았다 할때 나왔죠. 그래서 no lives were lost. 맞습니까? 죽는 사람이 없었다라는 표현할 때 나왔죠. No lives were lost. 됐습니까? 장점이 있다라는 얘기할 때, 그때 나왔습니다. 드론들의 장점할 때, No lives were lost. 됐습니까? 그런 다음에 그 뒤에는 심지어 그들이 공격당했을 때도라는 말이 붙어 있었어요. 그들이 심지어 공격당했을 때도는 뭐였어요? Even when they were attacked. 전문적인 프로페시오날 하면 되겠죠. 프로페셔널. 만약 네가 전문적인 케이크 디자이너가 되기를 원한다면 할때 있었죠. 아, 되는 것을 결정한다면이었고, 그렇죠. 만약 네가 결정한다면, if you decide 무엇을 to become a professional cake designer 할 때는 있죠. If you decide to become a professional cake designer. 그 다음에 구조하다, rescue 같은 말은 save. Rescue. 그래서 드론들이 화재로부터 사람들을 구해줬다 할 때나 구해준다 현재 시제로 바뀌었죠. 요즘 사용되고 그들이 구해줍니다. 그들이 구해줍니다. They rescue 누구를? People를 뭐로부터? From fires 할때 있었죠. They rescue people from fires. 그 다음에 침착한 calm이라니까 calm. 오케이, 그들이 그 음악을 들었을 때 when they listened to the music 그들은 어떻게 되었고 they became calm and 문질렀죠? rubbed 했죠? 무엇을 rubbed 했어요? their heads를 어디다 갖다 대고 against the speakers 배달하다 deliver 피자를 배달하다 피자를 배달하기 위하여 피자. 됐습니까? They might land on your doorstep to deliver pizza. 됐습니까? 오케이. 그 다음에 문지르다. Rub. RUB. They rub their heads against the speakers. 그 다음에 사생활. Privacy. Privacy. 오케이. 그래서 사생활 카메라. 몰카 할때 나왔죠? 그쵸? 몰카로서 as spy 카메라 할때 나왔고 그 다음에 사생활을 뭐할 수도 있다였더라? 침해할 수도 있다 할때 나왔나? 프라이버시가 들어있었던 거 선생님 머리가 나빠서 기억이 안 나네요. 아우 머리 나빠. 뭐뭐와는 다르게 alike 인간들과는 달리 unlike humans 그들은 높은 음조의 음악을 좋아한다. 그렇죠. They prefer high-toned music. 뭐 이거하고 똑같진 않은데 뭐 비슷한 문장이 있었어요. 그 다음에 증명하다는 나온 적이 없는데 prove라는 단어 알아두시고 곧 나올 거니까 prove 증명하다 prove. 그 다음에 어떤 연구에 따르면 할때 나왔죠? According to a study. According to. 그 다음에 더 좋아하다죠? Prefer.
They prefer high-toned music. 지금까지 나와있던 단어들 쭉 살펴본 거고, 이제 뭐 워드 테스트 2입니다. 그래서 촬영하다가 뭐였어요? Take a shot, take a picture. 그니까 그 다음에 A를 B로 바꾸네요. Turn milk into cheese. Turn A into B를 이렇게 써먹으란 말이죠. 밀크를 치즈로 턴 시키다. 뭐 change 써도 되고요. Change milk into cheese. Turn, turn이 회전하다라는 뜻만 있는 게 아니고 바꾸다라는 뜻도 있단 말입니다. 그 다음에 반지의 모양으로 of the ring, in the shape of를 이렇게 써먹는단 말이죠. In the shape of, 아, in 도어로 떠나는구나. In the shape of. 그 다음에 환경에 대해서 신경 쓰다. The environment. Care about. 자, 여기서 비교해서 여러분들이 중학교 동안, 특히 중2 올라가기 전에, 아니다, 중 1학년 2학기 되기 전에 꼭 알아야 될 게 있는데요. care for 하고 care about을 헷갈리지 마세요. care about은 신경 쓰다인데, care for는 돌보답니다. care for, 돌보다, care about, 신경 쓰다. 비교해서 알아두시고요. 그 다음, 다음 문장의 빈칸에 공통으로 들어갈 말을 보기 위해서 골랐어라. 이 문제를 계속해서 딴 걸 넣으려고 하는 친구들이 있던데, 이제는 아니겠지. 됐습니까? 오케이. 여기 둘에 똑같이 들어가는 거, 여기도 똑같이 들어가는 거 하는 겁니다. 이제는 알죠? 네. 예. The cheetah is the fastest land animal이겠죠. 치타는 가장 빠른, 여기 랜드 애니멀이 뭔 뜻인 거야, 그러면? 나라 동물입니까? 육상 동물이라고 하면 되겠죠. 그렇죠. 땅 동물이니까, 우리말 섞이면 육상 동물이란 말이죠. 땅 위에 사는 동물. The cheetah is the fastest. 그러니까 지금 뭐냐? 여기에 있는 단어가 여러 가지 뜻이 있는데, 이런 뜻으로도 쓰이고, they can land on their feet. When cats fall. 누가 뭐 할 때야? 고양이가 떨어질 때도 certain의 뜻은 특정한 이란 뜻이고요. height는 high가 뭔 뜻이야? high 높은이죠. 그러면 height는 명사야? 높이죠. 높이죠. 높이 아. 명사면 from a certain height 합쳐서 특정한 높이에서 어떤 높이에서 When catch fall, 고양이들이 떨어질 때 어디서? From a certain height, 특정한 높이에서, 어떤 높이에서 They can land on, cats can land on. 고양이들이 뭐 할 수 있대요? 착륙할 수 있대죠, 착지할 수 있대죠. On their feet, 어떻게? 그쵸, 서서 이 말인 거죠. 발 위에라 뜻이니까 어떻게? 서서. 발 위에 착륙할 수 있다는 얘기는 발 위에 착륙한다는 얘기가 아니고 우리말스럽게 하면 서서 착지할 수 있다. 됐습니까? 등으로 착지하는 게 아니고 발로 서서 착지할 수 있다는 얘기고요. 뭐 그래서 뭐 좀 학대이지만 사실 그렇잖아. 고양이 막 집어던지고 뭐 이런 사람들이 있더만. 그런 짓 하면 안 됩니다. 됐습니까? 오케이. 뭐 어쨌든 그런 능력은 갖고 있으니까 그렇다는 얘기고요. 그 다음에 이건 뭐예요? 도넛. 도넛은 원래 이렇게 쓰기도 하지만 원래 정식은 아이고 이렇게 써야 돼요. 이렇게도 쓰는 이유는 GH가 소리가 안 나기 때문이야. 그리고 도우라는 단어가 있는데요. 도우가 뭐, 도우 여러분들 들어봤는데. 피자 같은데. 그렇죠. 그러니까 도우가 뭘까? 반죽, 반죽. 됐습니까? 그러니까 반죽 땅콩이란 말이에요, 이거. 원래 뜻은. 반죽으로 만든 땅콩 같은 과자란 말이에요, 도넛. 오케이, 도넛, 룩. 이런 게 어딨어? 아유, 저 어떤 놈이 책 만들었어? 그치? 딱 보면 안 보였어? 그쵸? 사람들 뭐, 이거 책 만드는 사람들 실수하겠죠. 뭐. 됐습니까? 룩스를 하든 룩들을 하든 해야지 도넛 룩이 이 세상에 어딨나, 그치? 됐습니까? 도넛 looks good and taste. 그쵸? taste delicious. 이렇게 하면 또 틀리죠? taste delicious 해야죠. 여기 지금 taste 무슨 시로 쓰인 거야?
동사로 사용된 겁니다. 그렇죠. 테이스트 뒤에 무슨 씨 오면 어떤 씨 오면 어떤 맛이 난다. 그러니까 여기 S 붙여야 되는 거죠. 여기에 뭐가 생겼댔어? 더 도넛이 생겼잖아요. 그러니까 룩스 해야 되는 거하고 똑같은 이유로 테이스트가 아니고 테이스트 해야 되는 거예요. 뭐 그냥 룩하고 테이스트 그냥 쓰고 싶으면 도넛츠를 하든지 이랬어야 됐는데 뭐 어쨌든 the donut looks good and tastes delicious. 그 도넛이 좋아 보이고 그리고 좋은 맛이 난다는 얘기고요. 무슨 품사로 사용됐어? 테이스트가 오케이 동사라니까요. 그렇습니까? 그러니까 테이스트가 동사로서는 어떤 맛이 나다란 뜻도 있고 무슨 뜻도 있어? 스윗 테이스트는 뭐예요? 달콤한 그럼 이번엔 무슨 품사로 사용된 거야? 차. 명사로 사용됐단 말이죠. Chocolate is love. 초콜릿이 사랑을 하는 거야? 사랑을 받는 거야? 사랑 받는 거죠. 누구에 의해서? 많은 사람들에 의해서. 이 바이가 뭐뭐에 의하여라는 뜻입니다. 많은 사람들에 의해서 사랑을 받는다. 그 다음에 이거는 왜? 라는 질문에 대한 대답입니다. 왜 그것의 달콤한 맛? 그것의 달콤한 맛? 때문에죠, 이건. 됐습니까? 이건 때문에, 어떤 것 때문에, 라는 뜻도 있습니다, 포가. 그것의 스윗 테이스트 때문에. Chocolate is loved. 초콜릿이 사랑받는다. By many people. Where for its sweet taste 때문에. 됐습니까? 그 다음에 이번엔 영영풀이. 뭐, spy, compose, observe, client. 스파이는 알죠? 그렇죠? 스파이는 뭐, 스파이죠. 몰래 뭘 하다. 또는 몰래 뭐뭐 하는 사람. 몰래 뭐뭐 하는 것. 뭐, 명사도 되고. 동사도 됩니다. 컴포즈의 뜻은 작곡하다. 여러분 동사의 뜻만 봤죠. Observe의 뜻은 Observe weather 할때 나왔죠. Observe weather가 뭐였어? 날씨를 관찰하다니까 관찰하다죠. 그럼 Observer는 뭘까? Observer 관측기. 관측자, 관측기 맞아. 관측기, 관찰자. 오케이, 클라이언트는 뭐였어요? 고객이죠. 그럼 write a piece of music. 그럼 뭐겠어? 컴포즈죠. 오케이, 뮤직 셀수 없어? 있어? 없어요. 없죠. 그래서 음악을 세고 싶으면 이렇게 한단 말이야. a piece of music. 치즈 셀수 있어? 없어? 그래서 치즈 한 조각 하고 싶으면 뭐라? a piece of cheese 한단 말이에요. 됐습니까? Okay, watch something carefully는 뭐겠어? Observe죠. 자신이 없나요? Carefully의 뜻을 모르나요? Carefully가 뭐예요? 조심스럽게, 세심하게. 그러니까 여기서는 또 조심스럽게라기보다 여러 가지 뜻이 있지만 세심하게, 조심스럽게, 세심하게, carefully하게 뭔가를 something을 carefully하게 watch하면 그걸 observe하는 거죠. 관찰하는 거죠. 오케이 그 다음에 A person that receives a service라고 되어있는데요 이거 뭐 하는 뜻일 것 같아요? 그렇죠 receives a service 하면 서비스 받다죠 근데 얘랑 합치면 무슨 뜻된 거야? 어떤 씬데요? 서비스 받는이요 서비스 받는 그러면 a person을 꾸며주니까 person은 person인데 어떤 person? receives a service 하는 person 서비스 받는 사람을 보고 뭐라 그래요? client 고객이라 그러죠 그렇습니까? 그 다음에 it that 뭐안 되시겠어요? 겁 맞는 대시 아니고 또 어떤 식으로 자 이거 어떤 시 시작한다는 that의 공통점을 보면 이 앞에 뭐가 있냐면 이런 게 있네요 얘들 품사가 뭐예요? 무슨 시예요? 명사죠, 명사. 것이죠, 것. 어떤 시 시작한다는 대세 특징은 뒤에, 아니, 앞에 명사가 있네요. 어떤 사람, 이러고 있네요. 위에는 receives a service 하는 person이었고, 이번에는 finds out, 뭐 한다요? 알아낸다. 그렇습니까? 아, 이게 증명하다라고 해도 되겠구나. 이걸 증명하다라고 바꿔 써도 되겠네요. 증명하는, 찾아내는 사람. Some secret information. 무엇을, 비밀 정보를 find out 하는 person을 보고는 뭐라고 그래요? 스파이라 그러죠. 됐습니까? 오케이. 그 다음, 이제 grammar test. 문법.
그래서 배웠던 것들이 이제 어떻게 나오냐. 여러분들 이게 이제 중학교 때 이런 식으로 학교에서 본문을 이렇게 신나게 막 재미있게 배웁니다. 그렇죠. 그러다 갑자기 이런 식으로 문제를 뭐 내는 거죠. 그러니까 예방접종하고 있는 거예요. 자, take your umbrella, but it's cloudy. 자, 일단 take your umbrella가 뭔 뜻이에요? 우산 챙겨라. 우산 가져가래죠. 챙겨가래죠. 그러면 여기 뭐가 들어오면 되겠어? 당연히 since죠. 그럼 it's cloudy는 뭔데? 흐리다인데 since it's cloudy 하면 뭐가 됐어요? 흐리 때문에. 그렇죠. 이거 뭐로 바꿔 쓸수 있는 since야? Because. 자, since에 대해서 좀 미리 얘기하면요. since는 여기처럼 뭐뭐 때문에 라는 뜻도 있고 뭐뭐 이후로 지금까지 라는 뜻도 있습니다. 뭐뭐 이후로 지금까지 이런 뜻도 있어. 여러분들 간판에 since 써 있는 거 분명히 봤는데. 그냥 대충대충 보고 다니니까 모르죠. 저기에 뭐지? 저기 뭐 나들목 떡볶이 옆에 보면 그 옷집 하나 있는데 뭐더라? 뭐 무슨 그 하여튼 옷가게 하나 있죠? 바로 왼쪽에. 거기 보면 간판에 since 해놓고 뭐 뭐였더라? 뭐 정확하게는 아마 기억 안 나는데 뭐뭐 뭐 이런 거 있었을 거야 뭐 아마. 이런 거써 있어. 뭐 하여튼 이런 식으로 써 있어요. 나중에 지나가면서 보세요. 이게 무슨 뜻일까? 언제까지 계속 안 없어지고 있는 지금까지 계속 존재하는 브랜드다. 역사가 오래된 거다. 그렇죠? 이런 간판은 어디에도 많이 볼수 있냐? 이런 집에 가도 이거 붙어 있어요. 됐습니까? 자, 이런 집은 자기 자신들이 장사를 오랫동안 했다는 게 어떤 중요한 그 광고하고 사람들한테 이 어필할 수 있는 요인이 되는 거죠. 그렇죠? 오랫동안 장사했다는 얘기는 그만큼 오랫동안 사람들한테 사랑을 받았다는 얘기잖아. 그렇죠? 그래서 간판에 이런 게써 있으면 이때부터 지금까지 계속 뭘 하고 있는 뭐 곳이다. 그런 곳이다 이런 뜻입니다. since는 because로 바꿔 쓸 때도 있고 언제부터 지금까지란 뜻도 있다. 됐습니까? 오케이. 이거 나중에 이제 중2 올라가자마자 이거 무지하게 막 조금 어려운 문법 하나 뭐 현재 완료 시제 하면서 그때 많이 만나게 될 거예요. 있을 수 있대. 그 다음에 계속해서 The man 어쩌고저쩌고 I met in London is my father 이러고 있네요. 그쵸? 자, 이 문장의 초간단 버전. 그쵸? He 이 문장의 초간단 버전은 뭐예요? He is my father네 이거. He is my father. 그러면 이게 He is my father가 될수 있는 이유는 여기서부터 여기까지가 무슨 시 했기 때문이야. 어떤 시. 그렇죠. I met in London은 이거 다른 거 없다 치고 I met in London은 무슨 뜻이야? 내가 런던에서 만났다죠. 그럼 여기다 뭘 쓰면 어떤 시를 바뀌죠. 그러면 The man that I met in London is my father 하면 뭔 뜻이야? 얘를 어떤 시답게 처리하면 되잖아. 내가 런던에서 만났던 남자는 우리 아버지다. 됐습니까? He is my father라는 문장이었죠. The man that I met in London. 자, 그래서 이게 이런 게 들어가면 여러분들 해석하기가 좀 어려워집니다. 그러니까 미리미리 예방접종 해놔야 되겠죠. 지금부터 어떤 시 시작한다고? 이거 정식 명칭은 학교에서 가르치는 명칭은 이걸 보고 관계 대명사라 그래요. 자, 그러면 이걸 왜 관계대명사라고 하는지는 설명드릴게요. 관계대명사라는 용어를 제가 좋아하진 않지만, 하지만 학교에서 관계대명사라는 얘기를 들었을 때왜 관계대명사라고 하는지는 여러분들이 알아야 되니까. 자, 이 문장이 뭐였냐 하면은, The man that, 왜 이래 갑자기, that I met in London is my father 라는 문장이었죠.
그러면 이 문장은 두 문장을 하나로 합친 거야. 됐습니까? 뭐하고 뭐를 합친 거냐? 누구는 뭐다? The man is my father. 아이고, 더럽게 타다 붙이네. 더하기, 누가 뭐 했대요? 아이가 맷 했죠? 누구를 맷 했어요? 힘을. 어디서? In London. 이거죠. 그 남자는 나의 아빠고 나는 그를 런던에서 만났어. 이 두 문장을. 자, 그래서 지금 이 that을 보고 뭐라 그런다고? 관계 대명사라고 한다 그러는데 왜 관계 대명사라고 하느냐? 자, 이 that이 하는 첫 번째 일은 이 두 문장을 하나로 합쳐주고 있죠. 두 문장을 뭘 맺어주고 있어? 관계를 맺어주고 있죠, 이 대시. 그렇죠? 그래서 관계라는 말을 하는 거야. 두 문장을 관계 맺어주고 있다. 하나로 합쳐주고 있다. 됐습니까? 그 다음에 관계란다, 한 다음에 내가 관계 대명사라 그랬죠. 자, 이 대시. 자, 이 문장을 가만 보면 아까 없었는데 갑자기 나타난 게 하나 있어. 뭐예요? 그렇죠? 이거 뭐야, 이거? 대명사죠. 그렇죠? 그러니까 이 대시 하는 역할이 뭐하고 뭐의 역할을 하고 있다? 합쳐주고 대명사의 역할을 하죠. 그래서 얘를 보고 관계 대명사라고 합니다. 학교 선생님들이. 오케이, 그 다음에 계속해서 You are late. 네가 뭐 했답니까? 네가 늦었대죠. You have to wait more. 가 뭔 뜻이에요? 선생님이 오늘 원래 뭐 며칠 전까지 해야 되는 숙제 have to의 뜻을 쓰라고 그랬는데 뭐 바르게 쓴 사람도 있고 틀린 사람도 있는데 have to가 뭔 뜻이에요? 그렇죠. 그러면 you have to wait more가 뭔 뜻이에요? 그렇죠. 그럼 여기 뭐가 들어가면 좋겠어? since가 들어가면 되겠죠. since you are late 하면 뭔 뜻이 된 거예요? 그렇죠. because you are late you have to wait more. 넌 더 기다려야만 한다. 됐습니까? 늦었기 때문에 좀 더 기다려야 돼. 오케이, 이 대답 듣고 싶으면 뭐라고 묻느냐? Why do I have to wait more? 라고 물었겠죠. 그렇죠? 한 번 더 해줘. 오케이, 이 대답 듣고 싶으면 뭐라고 물었다고? Why do I have to wait more? 됐습니까? 오케이, 왜 더 기다려야 돼요? Because you are late. 지각했기 때문이지. 오케이, 그 다음에 Can you show? 한 뭐예요? 보여줄 수 있니? Whom? 누구한테? 나에게. What? 그 잡지를. 또 매거진은 매거진인데 어떤 매거진? That you are reading. You are reading은 뭐예요? 네가 읽고 있는 중인이죠. 얘가 붙이니까 네가 읽고 있는 잡지를 나한테 좀 보여줄 수 있겠니? 됐습니까? 오케이, 이것이 문법이다. 됐습니까? 다음 밑줄 친 부분에 유의해서 해석하래요. 됐습니까? She delivered the pizza that her mother made at home 하고 있네요. 누가 뭐 했답니까? 그냥 배달했죠. 뭘 배달했대요? 피자는 피자인데 어떤 피자를? 그녀의 엄마가 만든. 그게 어디서 만든? 집에서. 됐습니까? 자, 얘만 하면 그녀의 엄마가 집에서 만들었다죠. Her mother가 made 했다. 어디서? At home. 집에서. 근데 얘를 만나는 바람에 만들었던 피자. 이런 뜻을 보고 학교 선생님들이 뭐라 그런다고? 관계대명사. 됐습니까? 자, 영어를 가르쳐보면은 어떤 학생들은 뭐 동명사, 현재분사, 관계대명사, 투부정사 이런 용어를 되게 좋아하는 친구들도 있어. 어떤 친구들은 정말 싫어하는 친구들도 있어. 뭐 여러분들 알아서 하세요. 됐습니까? 저는 두 가지 다 얘기해드리고 있으니까. 관계대명사라는 말을 다른 말로 하면 누가 뭐 한다를 누가 뭐 하는으로 바꿔주는 거고요. 얘를 왜 대명사라 하냐? 자, 이걸 두 문장으로 분리해 볼까요? 오케이, 첫 번째 문장 뭐? She가 뭐 했다? Delivered 했다. 더하기 누가 뭐 했다? Her mother가 뭐 했다? Made 했다. 무엇을? 더 피자를. 자, 여기에 있는 더 피자가 여기 또 들어갈 수 있죠. 그래서 관계 대명사라고 한다고. 관계를 맺어주는데 얘가 더 피자하고 똑같은 역할로 사라지면서, 대시 사라지면서 이 자리에 뭐가 들어가는 거야? 더 피자가 또 들어가죠. 이시 또 들어가는 거죠. 그쵸? 오케이. 그 다음에 계속해서 Stop hating others since life is too short. Life is too short는 뭔 뜻이에요? 그쵸. 인생이 짧다죠. 생명이라기보다 라이프가 여러 가지 뜻인데 여기서 인생이라고 해석하는 게 자연스럽겠죠.
그러면 stop hating others. 이 hating은 둘 중 뭐예요? 그렇죠. 싫어하는 것이죠. 그러면 stop hating others은 뭔 뜻이 된 거예요? 그렇죠. 다른 사람들 싫어하는 걸 뭐 해라? 그만해라. 다른 사람들 좀 그만 미워해라. Stop hating others. 그러면 since 붙여서 since life is too short 하면? 그렇죠. 인생이 짧기 때문에 다른 사람들 좀 그만 미워하고 좀 이제 좀 잘 좀 지내봐라. Stop hating others. 다른 사람들을 그만 미워해라. 미워하는 것을 스탑해라. Since life is too short. 인생이 매우 짧기 때문에. 오케이. 자, 예를 보고 이걸 한번 먼저 만들어 볼게요. 자, 앨리스는 언제 왔니? 를 만들어 볼 거야. 앨리스는 언제 왔니? 자, 방금 한 거 묻는 느낌이 들죠? 그렇죠? 그러면 뭘 어떻게 해야 되죠? 그렇죠? 언제? When? 앨리스가 왔니? 요새 초등인들한테 이거 하고 있어. 오케이. 그래서 앨리스가 왔다. 앨리스 came. 앨리스가 왔다. 앨리스 came. 내가 할 일은 앨리스가 왔다를 앨리스로 왔니로 바꿔준대. 오케이. 앨리스가 왔니? 오케이. 오케이. 할 때 됐다. 있지. Did Alice come? 이죠? 그쵸? 앨리스 언제 왔니? When did Alice come? 그러면 여기에다가 Can you tell me랑 합치면 너는 나한테 말해줄 수 있니? 앨리스 언제 왔니? 이럽니까? 너는 앨리스 언제 왔니? 나한테 말해줄 수 있니? 이럽니까? 오케이. 앨리스 언제 왔니가 뭐로 바뀌어야 돼? 앨리스가 언제 왔다라 는 것. 앨리스 언제 왔니는 뭐하는 느낌? 앨리스가 언제 왔다라 는 것은 묻지 않는 느낌이죠? 응? 오케이. 자, 그래서 문법적 용어를 그럼 쓸게요. 좋아하는 사람도 있으니까. When did Alice come을 보고 뭐라고 할 거냐 하면 직접 의문문이라고 그래요. 직접 묻는 느낌이야. 앨리스 언제 왔어? When did Alice come? 그럼 When did Alice come을 뭐로 바꾼 거? 다시 이 속으로 들어갔죠? 이걸 보고는 When did Alice come이 When Alice came으로 바꾼 걸 보고는 무슨 의문문이라고 할 것 같아요? 그렇죠. 뻔하죠. 예를 보고 뭐라 그런다? 간접 의문문. 됐습니까? 그것이 어때 보입니까? 오케이. 물어야 되는데? 묵음표 붙이고 싶은데? How does it look? 그것이 어때 보이니? 라고 직접 물은 거고요. 그것이 어때 보이는지라는 것. How it looks. 그러면 사람들은 신경 쓴다. People care about. 무엇을? How it looks as well. 이거 더 케이크 있었죠. 됐습니까? 지금 이거를 이걸로 바꾸고 왔다 갔다 하는 것도 유닛 1에서 했단 말이야. 그럼 그거를 그래 문법적으로 알려줄게. 무슨 의문문을? 직접 의문문을 무슨 의문문으로 바꾼 거? 간접 의문문. 됐습니까? 그 직업이 못 갔니? 그거 못 갔니? What? 하고 물어야 되네. What is it like? 그렇죠? 그거 못 갔니? What is it like? 그럼 얘를 간접 의문, 이건 직접 의문문이었으니까 이걸 간접 의문문 바꾸면 뭐야? What? 묻는 느낌 드는 거 안 묻는 느낌 바꾸면 되네 뭐. 오케이. 그래서 뭐였더라? 이게 그 직업이 뭐 같은지라는 것. 그렇죠. What the job is like 할 때 나왔죠. 됐습니까? 오케이. 그런 것들 배운 거예요. 그러면 이제 이번에 주어진 문장을 빈칸에 집어넣으래. 그렇죠? 자, What are you looking for는 뭔 뜻이야? 넌 뭐 찾고 있니? 자, 이거 이렇게 하니까 여러분들. 자, 이건 직접 묻는 거죠. 그렇죠. 그래서 무엇을 are you
있어, 있어. 그러면 네, 예를 가지고 너는 무엇을 찾고 있니? 이렇게 물어도 되고 뭐라고 물어도 돼요. 똑같은 말을. 자, 너는 무엇을 찾고 있니? 라는 말하고 네가 무엇을 찾고 있는 중인지 나한테 말해줘 하고 똑같은 얘기하는 거야? 다른 얘기하는 거야? 똑같은 얘기하는 건데 영어로 할 땐 달라진단 말이죠. 오케이. 그래서 여기서부터 여기까지 한번 길어봤자 그렇죠. 그걸 나한테 말해달란 말이죠. 됐습니까? 오케이. 그러면 이런 문장할 때 명령문이니까 동사로부터 시작하죠. tell 해달라 누구한테? 미를. 그렇죠? 근데 얘를 자, 이 문장은 얘가 주인이죠. 이 문장은 얘가 주인이었지만 이 문장은 얘가 주인이니까 자, tell me 어쩌고 저쩌고 한 다음에 물음표예요? 마침표예요? 마침표죠. 그렇죠? 그러면 얘가 여기에다가 이제 들어올 건데 묻는 느낌이 들어야 돼? 묻지 않는 느낌이 들어야 돼? 그래서 얘가 이렇게 들어오는데 이렇게 들어오면 안 되고 어떻게 들어야 된다? What? 그렇죠. Tell me what you are looking for. Are you를 you are로 바꾸니까 are you는 직접 물었는데 묻는 느낌 들잖아. Tell me what you are looking for. 나머지도 똑같을까? 물음표 다 붙였네. Okay. Why did he change his name? 하고 있네요. Why did he change? 왜 누가 뭐 했니? 그가 바꿨니? 무엇을 그의 이름을 그렇죠? 그 이름 왜 바꿨어? 이러고 있죠? 그렇죠? 그러면 I wonder는 뭔 뜻이에요? Okay, wonder의 뜻은 궁금해하답니다. 그러면 나는 궁금하다. 그는 이름 왜 바꿨? 나는 그가 이름 왜 바꿨니를 궁금해하답니까? 그가 이름 왜 바꿨는지라는 것을 궁금해한답니까? 그러니까 그렇죠. 얘가 묻는 느낌이 들어야 돼. 묻지 않는 느낌이 들어야 돼. 안 들어야죠. 됐습니까? 그러면 얘를 Why did he change his name이 묻는 느낌 드는데 얘 끊어 이렇게 하면 이렇게 될 거고. 그렇죠? 묻지 않는 느낌으로 바꾸고 싶으면 누구를 어디에다 집어넣으면 돼? did를 change에다 집어넣어야죠. 그렇죠? 그러면 뭐 답 다 알려줬죠? Why he changed his name? I wonder why he changed. 그가 왜 바꿨는지라 는 것을 his name을. I wonder why he changed his name. 오케이. 그 다음에 when does Lily come? 한번 뜻이에요. Lily가 언제 오니 말이죠. 그렇죠? 그러면 he's not sure는 뭔 뜻이에요? 그는 확신하지 못한다. 그는 잘 모른다. He's not sure. Are you sure? No, I am not sure. 너 확신하니? 난 몰라. I'm not sure. He's not sure. 그는 잘 몰라. 그럼 그가 잘 모르는데 뭘 모르는 거야? 릴리가 언제 오니를 잘 몰라. 언제 오는지라는 것을 잘 몰라. 그러면 뭐를 어디다 집어넣으면 돼? 더즈를 컴에다 집어넣으면 되겠죠? 그러면 다 알려줬죠? 그래서 he is not sure when 그렇죠. he is not sure when Lily comes. 그러니까 그는 when Lily comes라는 것을 잘 모른다. 됐습니까? Okay, Liam doesn't know. Liam이 모른답니까? 잘 모른대죠. 그렇죠. Where did Max grow up? Grow up 뭐하다? 길에다. Grow vegetable 이러면 기르다겠지만 grow up 성장하다. grow가 좀 기르다도 되지만 자라다도 되죠. 그래서 어디에서 맥스가 성장했는지 됐습니까? 오케이. 끊어있게 하면 이렇게 될 거고 뭐를 어디다 집어넣으면 돼? did를 grow에 집어넣으면 grow가 어떻게 바뀌어? grow up 하면 되겠죠. Liam doesn't know where Max grew. 그리고 리암은 모른다. 맥스가 어디에서 자랐는지라는 것. 오케이. 끝에 물음표야 마침표야? 뭐 보고 하는 거야? Doesn't know니까. 됐습니까?
이런 게 무슨 의문문을 무슨 의문문 바꾸는 거라고? 직접 의문문을 간접 의문문 바꾸는 거라고요. 오케이. 그 다음 계속해서 뭐 했던 거 하는 거네요. 그쵸? 오케이. 그래서 들어는 조동사가 필요하지 않기 때문에가 한 덩어리죠. 어떤 질문에 대한 대답이기 때문에. 한 덩어리인데 왜? 그렇죠. 왜란 질문에 대한 대답도 왜 드론이 조종사 필요합니다. 때문에 누가 어떤 생명이 뭐 하지 않는다, 해지 않는다. 그러면 No lives were lost는 뭔 뜻이에요? 그러면 No 희생되지 않는다. 그럼 남아 있는 건 드론은 조종사가 필요하지 않기 때문에네요. 그렇죠? 그래서 드론이 조종사가 필요하지 이건 좀 뭐이래? 그렇지? 또 문제 또 틀렸잖아, 그치? 여기 어딘가 뭔가 잘못됐죠? 힌트는 얘를 보세요. 그렇죠, 얘를 봤더니 이 중에 뭐가 잘못됐습니까? 그렇죠, don't가 잘못됐죠. don't를 어떻게 고쳐야 돼요? 그렇죠, didn't로 바꿔야죠. Don't가 didn't로 바뀌어야 되는 문법 제목이 있는데 이걸 보고 뭐라 그런다? 뭐라 그런다? 시제일치라고 하죠. 자, 이렇게 그냥 놔두면 언제 희생되지 않았단 얘기야, 지금. 과거에 희생되지 않았대. 언제 필요가 없기 때문에. 지금 파일럿이 필요하지 않기 때문에, 필요하지 않은 건 지금인데, 사람들이 안 죽은 건 과거래. 말이 돼? 과거에 필요 없었기 때문에 과거에 희생되지 않아야 될거 아니야. 영어는 뭐랑 뭐를 무지하게 따진다고. 됐습니까? 오케이. 영어에 짜증나는 점. 그래서 이것 때문에 명사를 어떻게 써야, 어를 붙일까 말까. 이것 때문에 생각해야 되는 건 동사를 어떤 꼬라지로 써야 되는가. 됐습니까? 오케이, 그러면 가볼까요? 완성됐죠? 오케이, 그래서 너부터 읽어볼까요? 너, 저 리브스라고 있는 사람 아니야? 다를까? 있네. 너, the world lost since drones didn't need pilot. 맞습니까? since drones가 didn't need File lot. No lives were lost since drones를 이상하게 썼네. Didn't need pilot. 오케이, 그 다음에 또 끊어있게 해봅시다. 드론이 어디든 날아다닐 수 있기 때문에 스파이 카메라로 사용될 수도 있대요. 왜? 왜? 아, 우리말 끊어있게 못해야지. 왜? 있기 때문에 누가 뭐 여기는 그걸 집어넣어야죠. 누가 스파이 카메라로 사용될 수 있어? 그렇죠. 드론들은 그렇습니까? 이런 것도 생각해낼 줄 알아야 돼요. 접속사가 사용될 거기 때문에 주어 동사가 몇번 나온다? 두번 나와야 돼요. 그렇습니까? 오케이. 그래서 드론이 어디든 다닐 수 있기 때문에 별로 안 어렵네요. 됐습니까? 드론이 어디든 날아다닐 수 있기 때문에 since drones can fly anywhere, they may be used as spy cameras. 됐습니까? 뭐 하기 위한 spy cameras to take shots of people 어찌 그들의 허가 없이 without their permission. 됐습니까? 이런 문장 나왔죠. Since drones can fly anywhere, they may be used as spy cameras to take shots of people without their permissions가 본문에 있었던 문장이죠. 오케이. 또 칼질하기. 동물들은 우리가 즐기는 음악을 즐기지 않는데 누가 무엇을 바로 이 부분 때문에 작문시킨 거죠. 그렇죠? 이거 들어있는 거죠, 이번엔. 그렇죠? 뭐 하지 않는다? 즐기지 않는다. 그럼 동물들은 즐기지 않는다? Don't enjoy. 무엇을?
이렇게 되면 이거 왜 자꾸 이렇게 표시합니까, 선생님이? 그렇죠. 무슨 신데 어떻게 돼서 어디 가서 이렇게 하는 거죠. 무슨 신데 어떤 신데 어떻게 돼서? 그렇죠. 그럼 다시 animals don't enjoy the music that we enjoy 하란 말이죠. animals don't enjoy the music that we enjoy. 본문에는 enjoy 자꾸 반복되죠? 여기 enjoy 있잖아. 그렇죠? 그래서 반복할 때는 대신할 수 있는 말로 대신 쓰죠. 그래서 이거 대신 뭐 써요? do를 써서 줘. that we do. animals don't enjoy the same kinds of music that we do. 됐습니까? 오케이. 그래서 이렇게 써먹는단 말입니다. 그러니까 선생님이 그래서 끊어읽기를 중요하게 생각하는 거예요. 그렇습니까? 한 보통 이제 뭐 일반적으로 한 2학년쯤 되면 끊어읽기 하라 그러면 우리말 보고 잘 정리합니다. 그렇습니까? 여러분도 그걸 할수 있어야 돼. 그냥 멍하니 선생님 칼질하고 있으면 그냥 아 그런갑다 이러고 있다가 그다음 거그 음악가가 고양이들이 내는 소리를 골랐대요. 누가? 그 우리 말을 잘라야지. 됐습니까? 뭘 그렇게 영어 잘하신다고. 됐습니까? 일단 정리하고. 자, 여러분들이 그렇죠. 여러분들이 한 하루에 7시간, 8시간 영어 공부할 시간이 있으면 바로 영어를 하면 됩니다. 그렇죠. 이해는 필요 없죠. 바로 하면 돼. 여러분 7시간, 8시간 영어할 시간이 있고 그럴 돈이 있으면 그렇죠. 뭐 우리말 필요 없어. 그냥 영어로 계속 듣고 계속 말하고 하면 됩니다. 문법 필요 없어. 그렇지. 그냥 자연스럽게 튀어나올 테니까. 근데 여러분들이 그럴 시간이 없잖아. 그렇죠? 그렇기 때문에 뭐 하고 나서 뭐 해야 되냐면 이해하고 나서 그것을 익숙하게 하는 두 가지 단계를 써야 된단 말이에요. 그래서 누가 음악가가 무엇을 뭐 했다? 그렇죠? 그럼 가만 보니까 어떤 소리가 보이네요. 어떤 소리를 몰랐대요? 그렇죠? 이거 하란 말이죠, 또. 됐습니까? 그럼 그 음악가가 골랐다 이렇게 시작하면 되겠네요. 준비됐습니까? 오케이. 그래서 누가 뭐 했대요? 툭. 그렇죠. 툭이 이 뜻을 쓰였죠. 녹음했다. 우리말 그렇게 하면 또 뮤지션이 뭐 했다? 툭 했다. 무엇을? 또 저러고 있습니다. 자, 이거 왜 이렇게 표시한다고? 이거 왜 이렇게 표시한다고? 어떤 시가 어떻게 돼서 어디로 갔다니까? 어? 똑같지 않나요? The music that people enjoy, that we enjoy. 뭐 이잖아. 이거 똑같이 해야 될거 아니야? 생긴 거 똑같네. 어? 그래서 다시, 누가 뭐 했대요? 뮤지션이 툭 했다. 무엇을? The sounds는 사운드인데 어떤? 오케이. 어떤 시 시작한다는 게안 보이네요. That cat make. The 뮤지션이 툭 했다. 무엇을? The music을. 아, the sounds를 어떤 that cat make. 본문에는 the musician took the 뭐 crawling and circling sounds that cat make 뭐 이렇게 돼 있었죠. 됐습니까? 오케이. 계속해서 뭔가 공통점이 있습니다. 다 배웠던 걸 이렇게 써먹, 아, 이런 거 하는데 써먹는구나 라는 거 깨달아 말 멍하니 내가 뭘 배우고 있나 막 이렇게 공부하지 말고요. 그다음 사람들은 케이크가 어떤 맛이 나는지에 신경 쓴대요. 됐습니까? 그렇죠. 누가? 사람들은. 그다음에 어떤 질문에 대한 대답. 무엇을 보이죠? 무엇을? 어떤 맛이 나는지라는 것. 그것에 뭐 한다? 신경 쓴다. 자, 이번에는 그게 들어있는 거죠. 그렇죠? 뭐가 들어있는 거냐? 그 케이크 어떤 맛이 나니? 자, 그 케이크 귀찮으니까 그것을 바꿔서 그거 어떤 맛 나니라고 직접 물으면 How does it taste? 였죠? 그쵸? 그걸 어떻게 바꾸라는 거 써먹으란 말이죠. 오케이. 그러면 이제 준비됐네요. 오케이. 가볼까요? People이 뭐 한다? care about 한다. People이 care about 한다. 무엇을? Okay, taste.
됐습니까? How does the cake taste 했던 걸 how does a cake taste 했던 걸 how does it taste를 how it taste로 바꾸는 걸 써먹자. 그래서 얘는 뭐 하다라는 얘기 무슨 의문문을 직접 의문문을 간접 의문문으로 바꾸라는 거죠. People care about how a cake taste였고요. 그 다음에 그 동영상이 너에게 그 직업이 어떤지에 대해서 알려줄 거래요. 누가? 오케이. 누구한테? 무엇을? 뭐 해줄 것이다? 알려줄 것이다. 됐습니까? 그 직업이 어떤지에 대하여. 그것에 대하여도 안 만기로 봤자. 오케이. 그 직업이 어떻니? 라고 직접 물어볼까요? 그렇죠? 그래서 그 직업도 귀찮으니까 그것으로 바꿔서 그거 어때? 라고 직접 그것은 뭣 같니죠? 그렇죠? 그것은 뭣 같니? What is it like? 그쵸? 그것이 뭐 같니? 라고 직접 물으면 뭐? What is it like? What is it like?를 어떻게 바꿔야지 문장 속에 들어갈 수 있단 말이죠. What is it like?는 묻는 느낌이 드는데 이거 묻는 말 아니잖아 전체적으로. 오케이 그럼 가볼까요? The video will give you an idea about 그쵸? What the job is like? What it is like? 한 거 다시 자 그래서 문법적으로 배운 것들 몇 개, 크게 몇 개 배웠어요? 계속해서 뭘 했는데 뭐 배웠어요? 누가 무슨 뜻이 된다? Since가 because 될 수 있다는 거 배웠고 그 다음에 뭐 배웠어요? 그렇죠 여기에 뭐 써 있는 거? That 앞에는 무슨 시 있었어요? 명사가 있었죠 됐습니까? 그래서 finds 하는 a person 한 뭐였어요? finds 하는 a person, finds out 하는 a person 하는 a person that finds out 맞습니까? 맞죠? 고양이들이 만드는 소리 the sounds that cats make 이런 것도 있었고요. 그 다음에 세 번째는 뭐 하고 있는 말을 묻고 있던 것을 묻지 않는 느낌으로 바꾸는 거 그거 뭐 같아? What? Is it like? 그것이 뭐 같은지라는 것 What is it like? 그런 것도 배웠어요. 이 세 가지를 유닛 1에서 배웠습니다. 됐습니까? 오케이 그렇고요. 그 다음에 숙제는 다들 제출을 했나요? 뭐라고? 하고 왔어요? 아, 하고 간다고? 왜? 선생님하고 그렇게 오래 있고 싶어? 선생님 그렇게 좋아? 볼까 사용자 누락됨 오케이 얘는 냈는데 내가 다시 돌려준 거야 채점 했으니까 됐습니까? 다시 물어봐 내가 써놓은 게 있으니까 됐습니까? 거기에 뭐는 잘했고 잘 맞았는 건 내가 그냥 수용 버튼 눌러서 그 문서에 반영이 됐어 니가 쓴 게 더 이상 뭐 이렇게 해갖고 뭐 이렇게 끝에 보면 파란색 돼가지고 빨간색 돼 글씨가 빨갛고 뭐 이랬잖아 그게 없어져 있고 그냥 문서에 있는 것처럼 돼 있을 거야 그리고 내가 뭔가 잘못된 것들은 이렇게 해야 되지 않겠니 라고 써놨으니까 그걸 읽어보고 그 거기에 따라 수정해야 될 것들이 있으면 수정하고요 설명했는 거 읽고 알겠으면 알겠다 뭐 새롭게 알게 됐다 이런 얘기 해주시고요 오케이 그 다음에 지민이도 볼까 누락된 오 냈네 내가 살펴보고 검토해보고 오케이 고생했고요 그 다음에 두 개 누락됐네요 됐습니까? 그런 것들이었고요 그 다음에 숙제를 안 하는 바람에 자 그래서 이걸 차례네요 어? 오케이 왜 이렇게 좋아해? 누구까지 좋아할 건 없잖아
오케이, 그럼 기술을 좀 부려볼까? 이렇게 하니까 다 안 보이네. 녹화된 영상에 다 담긴 좀 힘드네. 아이쿠. 오케이, 그래서 숙제 고생했습니다. 오케이, 그래서 누가? 네가 끊어 있게 해보자 말이죠. 어디로? 무엇을? 그 다음에 얘가 하다시 덩어리죠. 그쵸? 오케이, 그러면 너는 던지는 중이다. You are throwing. You are throwing. 그쵸. What? Okay. 뭐, a ball 해도 되고, the ball 해도 상관없겠습니다. You are throwing a ball. 그 다음에 줄리에게 at Julie. 뭐, to Julie도 괜찮겠습니다. Okay. 어쨌든, at Julie나 to Julie는 어떤 질문에 대한 대답? 오케이, 줄리면 후에 대한 대답이죠. 하지만 at 줄리니까 오케이, 자 선생님이 명사에 전치사를 붙이면 뭐가 된다 그랬어? 그렇죠, 이거 where죠. 그렇잖아, 어디로, 줄리에게로. 전치사가 하는 일이 그 일이라니까요. Where are you throwing a ball? 또는 whom are you throwing? 자 그러면 알겠어. 그냥 줄리, 자, at 줄리라는, 그러니까 선생님이 설명하고 싶은 게 이겁니다. at 줄리라는 대답을 듣고 싶으면 where are you throwing a ball이죠. 근데 줄리라는 대답을 듣고 싶으면 어떻게 된다? who are you throwing a ball at 해야 된다고요. 알겠습니까? 얘를 빼먹으면 안 된단 말이야. 누구에게 던지고 있니? 어디로 던지고 있니? 라고 묻고 싶으면 Where are you throwing a ball이고요. 누구에게 던지고 있니? 하고 싶으면 뭐라고 해야 된다고? Who are you throwing a ball at? 해야 된다고요. 뭔 소리인지 알겠어요? 오케이, 그 다음에 뭐 이상한 놈이네. 방에 뛰댕, 야 요새 코로나 때문에 밖에서 운동을 못해서 그런 거예요. 그러면 누가, 그가, 어디서, 방 안에서, 뭐 한다? 달린다. 달린다. 그러면 누가 뭐 한다부터 붙어 있어야 되니까 누가 뭐 한대요? He가 runs 한다. 그쵸? 그 다음에 뭐? In the room 하면 되겠죠. 됐습니까? He runs in the room. He가 runs 한다. 됐습니까? 그러면 in the room이란 대답 듣고 싶어? 준비됐나요? 그렇죠? 이제 쉽죠? 뭐라고 부르면 돼? Where does he run? 그렇죠? Where does he run? 어디에서 운동하니? 띵박질하니? 방 안에서 뛰댕기는데? 야 밖에서 뛰어야지. 밑에 사람 뭐라고 했네. 코로나 때문에 밖에 못 나갔었나 봐. 오케이, 그 다음 계속해서 3번. 그녀는 방 안에서 책을 읽는 중이 아니래요. 누가? 그녀가 어디서? 무엇을? 그 다음에 있는 중이 아니다는 하다시 덩어리죠? 그녀는 있는 중이 아니다 하면 되겠네요. 그녀가 읽고 있는 중이 아니에요. She is not. 그쵸? She isn't, she is not reading. What? A book. 그 다음에 뭐? In the room. She is not reading a book. In the room. 뭐, the book 해도 되겠고, she is not이나 she isn't 해도 상관없겠습니다. 됐습니까? 그 다음에 계속 나는 스티브에게 공을 패스하고 있대요. 누가? 나는 어디로? 스티브에게 무엇을? 공을 패스하고 있는 중이다. 는 동사 동원이죠. 그러면 내가 패스하고 있는 중입니다. I'm passing what? The ball. A ball. The ball. 그 다음에 뭐? 그렇죠. At Steve. I'm passing a ball at Steve. 또는 to Steve. 이건 to가 낫겠네요. 느낌이. I'm passing a ball to Steve. Pass A to B. A를 B에게 전달하다. 그러면 to Steve라는 대답 듣고 싶어? 그쵸? 뭐라고 물으면 된다? Where are you passing a ball? 그냥 Steve라는 대답 듣고 싶어? Who? 똑같죠? 물어야죠. Who are you passing a ball to? 됐습니까? 2가 그땐 살아있어야 됩니다. 살아있네.
오케이, 그다음 그녀가 교실에 있는 소년들에게 소리를 지르고 있는 왜 저래? 됐습니다. 야, 새끼들아! 누가? 오케이. 어디로? 소년들에게. 뭐 하고 있는 중이 아니다? 됐습니까? 중이 아니란. 됐습니까? 소리를 안 지르고 있대요. 됐습니까? 그러면 그녀가 소리를 지르지 않고 있다부터 해야 되겠네요. 그녀가 소리를 지르고, she is not shouting. 오케이. 그래서 뭐? She is not shouting. 오케이. 이거 방금 전에 봤던 거 있네. 그쵸? 교실에 있는 그렇죠. At the boys in the classroom. She is not shouting at the boys in the classroom. 자, 이번 문장은 지금까지 했던 문장과 조금 다른데요. 오케이, 어떤 점이 다르냐 하면, 뭐 지금까지는 뭐, 이랬고, 이랬죠. 오케이, 그러면 이걸 보고 전치사구가 두번 나왔다고 얘기하죠. 그렇죠? 그러면 요렇게 한 덩어리 역할하는 거고, 요렇게 한 덩어리 역할하는 거고, 요렇게 한 덩어리 역할하는데, 자, 인더룸이 하는 일은 뭐예요? 오케이, 전치사가 하는 역할은 몇 가지가 있다? 무슨 시나 무슨 시 된다? 그러면 인더룸은 둘 중에 뭐예요? 오케이, 어떨 때, 그렇죠, 이건 어떤 시죠, 어떤 시. 왜 어떤 시입니까? 여기 보세요, 한글에 써 있네. 어떤 보이즈? 교실에 있는 보이즈. 됐습니까? 오케이. 그러니까 얘는 끊어있게 하면 뭐 굳이 끊어있게 하면 뭐 이게 이런 역할을 하는 거죠. 인더룸에 있는 보이즈에게. 그러니까 인더룸은 어떤 시한 거고요. At the boys in the room은 어떤 질문에 대한 대답의 덩어리야? 그렇죠. Where에 대한 대답이죠. 뭐에 대한 대답이면 무슨 시다? 그렇죠. When, where, how, why. 뭐에 대한 대답이면 어찌시라고? When, where, how, why. 시간, 장소, 방법, 이유. When, where, how, why. 그러니까 at the boys in the room도 하나의 덩어리인데 이거는 부사의 역할하고 있다. 됐습니까? 그러면 at the boys in the room이란 대답 듣고 싶어. 뭐라고 부를래? Where is she not shouting? 하면 되겠고요. 오케이, 어디로 소리를 지르고 있지 않니? 뭐 이상한 말이고요. 오케이. 그다음에 나는 책상 위에 있는 책을 좋아한대요. 누가 무엇을 뭐 한다? 오케이. 그러면 저 누가 뭐 한다? 아이가 like 한대죠. 무엇을 like 한대요? 더 북. 그렇죠. I like the book on the desk. 그럼 이번에 전치사의 시작 부분, 전치사의 덩어리는 on the desk가 덩어리인데 시작 부분이 여기에 있으니까. 자, 그럼 얘가 전치사 구라고 한다 했죠, 이걸 보고. 전치사 구는 무슨 시나 무슨 시 한다? 어떤 시나 어떤 시 한다? 여기서 뭐 하고 있어요? 그렇죠. 어떤 책을 좋아한대요? 책상 위에 있는 책을 좋아한다. 어떤 시 역할하는 거죠? Okay, I like the book on the desk. On the desk에 있는 the book을 뒤에서 앞으로 꾸며주고 있습니다. 어떤 시가 길어졌기 때문에. 그 다음에 나는 그는 책상 위에 있는 사과를 먹었대요. 누가 뭐 했대요? He가 뭐 했다? 오케이. 근데 여러분 이제 그동안 열심히 배웠던 거 써먹어야지. He가 뭐 했대요, 그러면? ate 했대죠. 그렇죠. 무엇을? The 애플은 애플인데 어떤? 그렇습니까? 똑같이 어떤 시 하고 있는 전치사 구조. The apple on the desk. 어떤 애플? On the desk인 apple. 책상 위에 있는 사과를 먹었다. 오케이. 그래서 The apple on the desk. 안만 길어봤자. It. He ate it. 뭐 위에 것도 똑같죠. 오케이. 그래서 이거 The apple 때문에 it이야? The desk 때문에 it이야? 그렇죠. 책상을 먹었다 그러면 안 되겠죠. 사과를 먹어야죠. 됐습니까? 오케이. 계속해서 8번. 오케이. 그래서 나는 공원에서 남자를 만났대요. 누가 뭐 했답니까? 누가? 내가 어디서? 누구를? 뭐 했다?
오케이. 그러면 누가 뭐 했다? I met. 오케이. 저 만났단데? 오케이. I met 했다. 그쵸. 그 다음에 어떤 질문에 대한 대답? Who에 대한 대답이죠? 그쵸? The man. 그 다음에 어떤 질문에 대한 대답? Where? 그래서 그 공원에서? In the park. 또는 at the park. I met the man in the park. At the park. 그러면 여기에 at the park가 무슨 구라고 한다고 예를 보고 전치사 구라고 한다고 그랬죠. 오, 여러분들 문법 영어도 잘 얘기하네. 그렇죠? 그러면 얘는 두 가지 역할을 한다고 그랬는데 두 가지 역할이 될 수 있다고 그랬는데 문장 속에 들어갔으니까 둘 중에 하나의 역할로 정해지는 거죠? 오케이. 그러면 얘는 두 가지 역할 중에 뭐 하고 있어? 그렇죠. 어찌시죠. 왜 어찌시 역할하고 있습니까? where에 대한 대답이죠. 그러면 at the park라는 대답 듣고 싶어? 뭐 딱딱딱딱 이렇게 하면 되죠. 됐습니까? 오케이. 그래서 at the park라는 대답 듣고 싶으면 뭐라고 물으면 돼요? Where did you meet the man? 오케이. 이제 할 때 됐죠. 이제 여기서 못 꺼내는 거. 됐습니까? Where did you meet the man? 어디서 그 남자 만났니? 됐습니까? Where 하고 그 다음에 너는 만났니 해야 되니까 did를 꺼내서 쓰면 되죠. Did you? Meet. Where did you meet the man? 어디서 만났는데? At the park, in the park. 이번에서 the man이라는 대답 듣고 싶어. 됐습니까? 준비됐죠? 오케이. 그래서 뭐라고 물으면 돼? Who? 똑같죠? 나머지는 Who did you meet at the park? 누구를이니까 who도 되고 whom도 되고요. Whom did you meet at the park? Who did you meet at the park? 오케이. 그 다음에 계속해서 9번. 그들이 부엌에서 과자를 먹는데요. 누가? 어디서? 무엇을? 뭐 한다? 무슨 시제일 것 같아? 그렇죠. 먹었다가 아니잖아. 그래서 먹는다. 됐습니까? 그래서 이제 누가 뭐 했다부터 시작해볼까요? They eat. 그 다음에 뭐에 대한 대답? What에 대한 대답인? Okay. Snacks. 그렇죠? 영어는 뭐랑 뭐를 신경 써야 된다고? 수와 시제. 이놈의 거. 스낵은 셀 수 있는 명사입니다. They eat snacks. 그렇죠. In the kitchen. 그러니까 그러면 in the kitchen은 둘 중에 하나인데 당연히 그거겠죠. 그렇죠? 뭐에 어떤 시예요? 어찌 시예요? 그렇죠. 그럼 in the kitchen 하는 대답 뭐 선생님 뭐 맨날 똑같은 짓 하잖아. 그렇지? 지겹죠. 그렇죠? 지겨운데 왜 자꾸 틀리냐고. 됐습니까? 이제 한 명씩 시킬까요? 아직 안 돼? 그럼 지겨워하지 마. 됐습니까? 자, in the kitchen이라는 대답 듣고 싶어. 뭐라고 부르면 돼? Where is to? 나한테 묻지 말고 여러분 내가 물었어. Where do they eat? 됐습니까? 저렇게 하라고. 이시 하다시라고 두 꺼냈으라고 안 바뀌었잖아 생긴 것도. 됐습니까? 오케이. 뭐라고요? 뭐라고 부르면 된다고? Where do they eat snacks? 그럼 스낵스라는 대답 듣고 싶으면 똑같아. 뭐라고 부르면 돼? They eat in the kitchen. 부엌에서 뭐 먹냐고요. 근데 내가 이것도 가르쳐 준 것 같은데 이 대답 듣고 싶으면 누가 부엌에서 간식 먹냐죠. 그렇죠? 이때는 조심해야 될 게 좀 있었는데. 자, 이 데이란 대답 듣고 싶어. 뭐라고 물으면 된다 그랬어? 무슨 is snacks in the kitchen? 전번에 물어봤을 때도 여러분들이 who is snacks in the kitchen 하길래 아, 맞아 이렇게 했는데 하나 조심해야 될 게 있어 이러면서 뭐라 그랬냐? who snacks in the kitchen이라고 가르쳤어요. 됐습니까? 헤이, 왜 그렇다? 뭐 취급한다? 취급한다 그랬죠. 이제 할 때 됐어. 이제 할 때 됐어. 그래서 뭐 이제 해야 돼. 중1이야. 니들이 학기 시작했으면 이거 하고 있어 지금. 됐습니까? 오케이. 그 다음에 계속해서 10번. 그녀는 부엌에 있는 소년을 안대요. 누가? 무엇을? 소년을. 한 덩어리네. 그치? 안다. 그러니까 이거 뭐 전치사구가 무슨 씨 역할을 하겠네. 그쵸? 끊어읽기 완벽하게 하면 이렇게 될 테니까. 됐습니까? 오케이. 그러면 그녀가 안다라는 말로부터 시작하죠. 그래서 뭐 she? No. 오케이. 아직도 she know 하는 사람 없겠지. She knows.
할 때 됐어 이제. She야 she. She knows. 그 다음 뭐? 오케이. 자 어떤 특정한 남자로 바뀌었죠? 그렇죠. 그럴 때는 저 너도 알고 나도 알거나 어떤 특정한 사람이니까 어보이가 아니고 뭐다? 더보이는 더보이인데 어떤? 됐습니까? She knows it. 더보이 in the kitchen. 됐습니까? 오케이. 그 다음에 얘는 이번에는 어떤 시 됐습니다. 부엌에 있는 남자아이. 그래서 the boy in the kitchen 이럴 때는 이제 이런 게 들어가죠. 그럼 내가 뭐라 그러냐? 요렇게 해서 앞만 길어봤자 뭐냐고 물어봐요. 그럼 여러분들은 뭘 쳐다보고 설정하면 돼? 키친 보고 그렇죠. 그러니까 이거 앞만 길어봤자 뭐예요? He겠냐? 목적격인데 그렇죠. 힘이죠. She knows 힘이죠. 눈팅들아. 그렇죠. 인칭 대명사부터 할까요? 그렇죠. 그녀가 그들을 좋아한다. 뭐 이런 거. 그들의 책. 뭐 이런 거. 그렇죠. 오케이. 선생님 자꾸 이렇게 막 전투력 상승시키지 마세요. 아, 이걸 다시 해야 되겠어. 이러면서. 어느 순간 여러분들 선생님이 막 이번 기회에 뭐 이상한 걸 막 좀 나쁜 버릇이 생겼죠 선생님한테. 저 아주 나쁜 도구가 하나 생겼죠 선생님한테. 그렇죠. 그건 뭔데? 스트레스로. 그렇죠. 막 없애버리고 싶죠. 구글 폭파시켜 버리고 싶죠. 그렇죠. 이제 학원 오는데 이제 안 해도 될 것 같죠, 그쵸? 알았어, 안 해도 될 것 같으면 이따가 시험 잘 쳐줘. 됐습니까? 어? 오케이. 뭐 이제 뭐 부분적으로 이제 사람에 따라서 이제 뭐 구글 클래스룸이 이제 뭐 모든 사람 전체 학생한테 숙제를 배당할 수도 있고요, 뺄 수도 있으니까. 됐습니까? 왜? 그쵸? 여러분들한테 아무리 뭐 지난 시간에 그렇게 잔소리를 해도 그쵸? 못 알아듣습니다. 그렇죠? 선생님 왜 이런다? 우리를 위해서. 아니야. 니네를 위해서. 니네를 위해서? 뭐 그러니까 니들을 위한 건 맞는데 니들을 성공시키려고 하는 건 아니야. 됐습니까? 니들이 뭐 돈 잘 벌게 하려고 이러는 거 아니라 그랬어 분명히. 됐습니까? 대신 내가 해줄 수 있는 거 하나 있다 그랬어. 뭐 선생님은 직업이 뭐예요? 선생님이죠. 그렇죠. 게다가 뭐 학교 선생님도 아니고 학원 선생 나부랭이죠. 그렇죠. 그렇잖아. 맞잖아, 솔직히. 그렇죠. 학원 선생 나부랭이지만 솔직히 맞잖아. 그렇잖아. 그렇죠. 뭐 내가 뭐 학교 선생님들처럼 뭐 정년이 보장되는 것도 아니고 정년이 몇 살까지 너도 무조건 일할 수 있다 이런 거. 그렇죠. 나 같은 경우에는 뭐 망하면은 더 이상 못 하는 거야. 그렇죠. 이런 식으로 해갖고 망하겠죠, 그쵸? 여러분들 뭐 친구도 안 데려오고, 그치? 그쵸? 그냥 이제 친구들이 만약에 여러분들한테, 야, 니네 학원 어때? 그러면 졸라 빡셔! 막 이렇게 얘기하고, 오지마! 기저! 막 이러죠, 그쵸? 여러분 데려올 일도 없기 때문에, 그쵸? 뭐 정년이 보장되는 것도 아니죠. 그쵸? 뭐 내가 이제 정년이 끝나고 나서 뭐 나라에서 연금 받습니까? 물론 국민연금 받지만 공무원처럼 연금 많이 받는 것도 아니죠, 그쵸? 하지만 나는 내가 하는 일을 정말 열심히 하고 있습니다. 그렇죠. 그래서 여러분들은 괴롭죠. 네. 그렇죠. 그냥 열심히 안 했으면 좋겠죠. 원장 일을 많이 하고 싶었어요. 예? 뭐를? 여기 학원에 가는데 원장을 많이 하고 싶었어요. 아, 농장 일을 더 열심히 해라. 아, 농장 일은 뭐 여기 있는 뭐 자동화 기기들이 알아서 해주고 있습니다. 우리가 오늘 뭐 아침에 보니까 누가 왔다 갔다 하길래 뭐 알람 띠링띠링 울리길래 뭐야 도둑인가? 여기를 팔아서 땅을 사가지고 거기다가 땅 살 돈을 줘. 됐습니까? 오케이. 오늘 아무래도 다 못 풀 것 같죠. 좋죠. 됐습니까? 오케이. 해야 되잖아요. 예? 그 다음 거 이제 안 했는 거 여러분 조금씩 하면 되죠. 그렇죠. 뭐 숙제가 많은 대신 한 번에 다 못 합니다. 됐습니까? 오케이. 뭐 도래한 거 있으면 뭐 마저 해오시고요. 11번. 줄리가 사진 속에 있는 남자를 만난대요. 됐습니까? 줄리가 데이트하는데 사진 속에 있는 그 남자를 만난답니다. 그래서 누가? 줄리가 누구를? 그렇죠. 또 이거 저 무슨 구가 무슨 시 역할하고 있는 거죠. 됐습니까? 어떤 시인데 길어졌으니까 어디로 갔겠죠 이제. 굳이 얘기 안 해도 되죠. 예, 이건 무슨 시제일 것 같아요. 현재 시제일 것 같죠. 만났다가 아니고. 됐습니까? 그래서 누가 뭐 한대요? 그렇죠. 이제 미츠 할 때 됐죠. 줄리가 미츠 한다. 누구를 어떤 특정한 사람이 됐으니까 어가 아니고 더 맨 in the picture 하면 되겠죠. Julie meets the man in the picture. 됐습니까? 이번에 in the picture는 어떤 시의 역할을 하고 있습니다. 어떤 남자, 픽처 속에 있는 남자.
맞습니까? 오케이. 그 다음에 뭐 이건 그냥 예방접종이에요. 예방접종인데 뭐가 생겼냐면 이런 게 생겼고요. 쓰지 마세요. 이거는 너무 어려운 거니까. 이 댓을 보고 뭐라 그러냐면 방금 전에 프리하면서 했던 개야 얘가. 이거 지금 무슨 시 시작한다고 얘기하고 있어. 그래서 얘를 보고 좀 어려운 말로 뭐라 그런다고 관계대명사라고 한다고. 됐습니까? 뭐 그런 게 있어요. 나중에 여러분들이 관계대명사에 대해서 언제 배우게 될 예정이냐면 1학년 겨울방학 때. 왜냐면 2학년 1학기 때 관계대명사가 나오기 때문에 그때 미리 우리 선생님은 뭐 선행을 하긴 하는데요. 뭐 한 학기 정도만 선행합니다. 왜냐하면은 너무 많이, 전부 얘기했지만 너무 많이 선행하는 건 여러분들이 준비가 안돼 있어. 뭐 관계대명사를 배울 준비가 되어 있어야지만 배우는 거죠. 지금은 여러분들이 관계대명사라든지 간접의문 리더스뱅크에 나와서 했는데 이제 예방접종 전부 한 거예요. 예방접종 본격적으로 한거 좀 있다고요. 그 다음에 12번 스티브가 공원으로 달려가고 있는 중이 아니래요. 오케이. 누구, 스티브는 어디로 오니까 공원으로. 그 다음에 하다시 달려가고 있는 중이 아니다. 됐습니까? 그러면 스티브가 달려가고 있는 중이 아니다. 스티브 is not running. 큰일 날 짓이죠. 그렇죠. 그러니까 어디로 오니까? 그렇죠. 방금 얘기했던 뭐? 그렇죠. to the park가 올리겠죠. Steve is not running to the park. 됐습니까? 자, 그러면 to the park가 무슨 덩어리인데? 무슨 덩어리? 전치사 구. 그렇죠. 전치사 덩어리. 그러면 얘가 하는 건 두 가지 중에서 뭐? 어찌시죠? where에 대한 대답이니까 지금은. 됐습니까? 끊어 이렇게 해보면 무슨 역할인지 다 드러나네요. 오케이. 그 다음에 계속해서 13번. 스티브는 공원에 있는 남자에게 달려가고 있대요. 저 뭐 때리려고 그러나? 누가? 스티브가 어디로? 남자에게. 됐습니까? 오케이. 그러니까 여기도 뭐가 있을 거고 여기도 뭐가 있죠. 그렇죠. 아까처럼 전사구가 몇 번 나와요? 두 번 나오는데 역할은 각각 다르죠. 이 녀석이 하는 역할은 얘를 where에 대한 대답 만들어주고 이 녀석이 하는 역할은 그 남자를 꾸며주는 어떤 시가 시작됐는데 길어져서 뒤로 간 거죠. 됐습니까? 그러면 이제 스티브가 막 뛰어가고 있다고 얘기하면 되겠네요. 그렇죠. 스티브가 막 뛰어가고 있어요. Steve is running. 그 다음에 to the man in the park. At the park. In the park. In the park가 더 잘 어울리겠죠. Steve is running to the man in the park. 있습니까? In the park에 있는 man에게 뛰어가고 있다. 예, 오늘 16번까지 풀이할 거예요. 있습니까? 오케이. 브라이언이 누가? 브라이언이 어디서? 공원에서 뭐 한다? 걷고 있는 중이다. 그 브라이언이 걷고 있는 중이다. Brian is walking. 어디서? In the park. At the park. 됐습니까? 뭐 in the park 되겠고요. 그래서 in the park는 두 가지 역할 중에 뭐니까? 그래서 이 대답 듣고 싶으면 뭐라고 물으면 돼? Brian. 그렇지. Where is Brian walking? Where he is walking을 is he walking 하면 되는 거죠. 이제 할 때 됐네. 그렇지. 됐습니까? 와우. 니들 뭐 신기록 세우려고 그래? 됐습니까? Where is he walking? He is walking in the park. 오케이. 그 다음에 제니가 뭐 정신 나갔나 왜 이래? 오케이. 그래서 누가 제니가 어디서 방 안에서 뭐 하고 있진 않다 웃고 있진 않다. 미친 것 같죠. 그렇죠? 오케이. 그래 제니는 안만 길어봤자 그거니까 제니 isn't smiling 말고 laughing. 됐습니까? 뭐 smiling 해도 되는데 미소 짓고 있는 중이 아니다라고 저는 약속할 거예요. 그렇죠. 그 다음에 where에 대한 대답 in the room 되겠죠. Jenny is not laughing in the room. 오케이. 그 다음에 계속해서 16번 너는 교실에서 공을 차고 있대요. 누가? 누가 어디서? 교실에서 무엇을? 공을. 그렇죠. 그럼 너는 차고 있다. 찬다가 아니고 차고 있다니까. 그렇죠. You are kicking. You are kicking. What? A ball.
above, the ball, 상관없고, in the classroom. We are kicking a wall in the classroom. 됐습니까? 오케이. 이렇게 해서 17번부터 다음 시간에 계속 이어가도록 하겠습니다. 우리. 뭐, 이 정도면 뭐 전치사에 대해서는 뭐, 좀 역전의 용서가 되겠다. 이게 아닌데.